제 이름은 수지 25살이에요 카메라 앞에서 빛나고 싶었던 제 꿈을 향해 지금도 끊임없이 나아가고 있어요 가수로 그리고 배우로 저를 빛나게 해주는 것이 그런 스포트라이트 뿐만이 아니라는 걸 깨달았어요 제가 찾고 있던 빛 내면으로부터 시작된 이 빛은 제 피부를 더욱 빛나게 만들어주죠 나이를 비롯한 그 어떤 것도 저를 멈추게 하는 건 없어요 love your age love your age love your age